没得。自从养了转阴以后，我告了老公两家头，咳嗽一直没好，一直没停，一咳一结棍，一咳一结棍。阿拉呢，咳嗽药水是勿吃的，因为有种药吃了也没用的，据说，所以讲没用也勿如勿吃，就是勿吃药。勿吃药，搿么哪能办呢？就用土办法试试看伐，各种土办法试试看。就买生梨回来，生梨呢，洗伊就搿能介，挖只洞，洗清爽以后，摆辣碗里向，隔水蒸。蒸个辰光呢，搿生梨搿只洞里向呢，各摆一块冰糖，蒸到搿冰糖化开来了就好了。搿能介蒸了生梨吃呢，一天就搿能介，讲老公两家头1人半只，连续吃了3天，但是咳嗽还是没好，没效果。结果又听人家讲，用橙汁撒盐蒸可以止咳。现在又弄橙汁吃了，3天生梨吃好没用过，用橙汁撒盐蒸了吃，试试看。搿橙汁蒸盐呢，我也没试过，第一趟，勿晓得有没有效果，就搿能介放辣盒子里蒸，蒸脱一些，好了就拿出来，搿能介吃，活当中的吃，有点发苦的，甜了发苦。搿能介吃呢，连续吃，吃了呢，一天吃1只勿来事，听朋友讲，要一天吃3只，一只没效果。结果呢，一天吃3只，吃到后头够脱了，真的够脱了。橙汁也是连续吃3天，结果也是没效果。哪能办呢？要用第3只方法了。第3只方法呢是芥子头摆辣冰箱里速冻，速冻1夜天以后拿出来放水里烧，烧水喝。搿个方法呢，我老早用过的，帮阿拉娘吃过的，有点效果的。搿趟勿晓得有没有效果，就试了。一试下来呢，我喝了3碗哦，第2天就勿咳了，2天连续2天没咳过，到了第3天又咳了。哎哟，后头阿拉老公讲，侬勿是儿子勿是养了该嘛，侬一直跟伊接触嘛，进去端碗端啥物事，估计搿菌又过着了，到底哪能回事体勿晓得。阿拉老公呢，已经从养转阴到现在已经廿8天了，咳嗽还没好。我呢，已经廿5天了，还是没好，难别咳咳。咳了比以前少了，不晓得大家咳嗽是多少辰光。今朝视频就分享到此里，谢谢大家观赏，阿拉下期见。